순위로 보는 빅데이터 랭킹 맛집. 깊어가는 가을, 타오르는 불빛 속 맛의 깊이를 더해가는 음식이 있습니다. 뺄 것 확실하게 빼고 채울 것 착실하게 채웠다. 삼계탕의 든든함과 프라이드 치킨의 고소함을 동시에 누리는 오늘의 음식. 당신의 식욕에 불을 지필 장작구이 통닭입니다. 오늘 금요일이죠. 트럭이 많이 왔었거든요. 맞아요. 그렇다면 현재 네. 가장 인기 있는 장작구이 통닭 맛집은 과연 어디일까요? 빅데이터로 분석한 서울 최고의 장작구이 통닭 탑5. 맛집 관련 빅데이터 분석을 기반으로 전문가의 2차 검증, 그리고 공정성을 위해 프랜차이즈는 제외, 홍보성 게시글 또한 제외하였습니다. 궁금해요. 순위에 오른 5곳의 맛집. 먼저 5위부터 알아봅니다. 발걸음을 재촉하는 맛있는 유혹이 기다리는 이곳. 우리가 기대하는 장작구이 통닭의 정석을 보여주는데요. 야, 돌판 같이 나왔네요. 네. 바삭한 껍질과 촉촉한 속살을 차례대로 맛보고 즐기다 보면 조금씩 드러나는 바닥엔 누룽지가 기다리고 있습니다. 잘 눌렀네요. 밥 한 술 네. 크게 떴다면 일단 대기. 맛있겠다. 아삭한 열무김치로 입천장 고우는 더 개운함까지 누려보는데요. 스트레스 지수가 높은 날엔 매콤한 치즈 불닭구이를 추천합니다. 오, 화끈하게. 치즈까지 들어가고. 이어서 4위 알아봅니다. 사시사철 사랑받는 이곳 장작구이 통닭은 4가지 각기 다른 매력이 있습니다. 되게 특색 있는데요? 네, 토핑이 달라요. 네. 바삭한 나초와 녹진한 치즈 옷을 입은 통닭부터 추예요. 하루 10마리만 한정 판매하는 바질 페스토 통닭에 이어 바질 페스토까지. 타코야키를 그대로 재현한 통닭도 준비되어 있죠. 되게 신선하다. 선택이 어렵다면 더 이상 고민하지 마라. 마라 통닭까지. 가급적이에요. 무엇을 선택하든 상큼한 오이 피클 추가는 필수. 다음 3위는 어떤 곳일까요? 외관만큼이나 깔끔한 상차림을 자랑하는 이곳은 특히 닭가슴살에서 그 진가를 발휘합니다. 내가 알던 가슴살이 맞나 싶은 극강의 부드러움. 오. 여기에 닭고기를 볶아 만든 양념장을 곁들이면 닭다리찜은 양보하게 됩니다. 통닭을 그릇 삼아 푸짐하게 담긴 찹쌀밥은 표고의 향긋함을 가득 머금고 있죠. 맛있겠다. 또 다른 별미 막국수와 함께라면 막힘없이 흡입이 가능합니다. 잘 어울리거든요, 이게. 그렇다면 2위는 어떤 곳일까요? 아, 유명하죠. 이곳의 통닭을 여기는. 맛보기 위해선 기다림은 필수. 유명인들도 자주 찾을 만큼 명성이 자자합니다. 한결같은 맛과 든든함으로 언제나 최상의 만족감을 선사하는 이곳에선 오, 김치. 느끼함을 잡아줄 배추김치와 매콤달콤한 매력의 양념구이도 놓치지 마세요. 맛있겠다. 대망의 1위 알아봅니다. 고풍스러운 카페라도 찾은 듯 독보적인 우와. 분위기를 자랑하는 이곳에서 우와. 통닭에 시금치를 곁들이는 것이 특징. 고기의 감칠맛을 더하는 명품 조연인데요. 입맛 돋우는 양배추 샐러드와 코코넛 크림 통닭 역시 인기. 오. 서울 최고의 장작구이 통닭 탑5. 그렇다면 순위에 오른 5곳의 맛집 중 오늘 우리가 소개할 곳은 과연 어디일까요? 다 조합이 달랐어요. 분석 결과 5곳의 맛집 중 전체적으로 긍정적인 평가를 받으며 재방문 의사가 높게 나타난 곳이 있었습니다. 따라서 오늘 소개할 맛집은 이곳입니다. 장작구이 통닭 본연의 맛을 제대로 구현해낸 그곳을 지금 공개합니다. 해가 지면 더욱 활기를 띈다는 이곳. 먹음직스러운 통닭의 자태에 놀라는 것도 잠시. 꺼내드려야 할 3가지 필수품이 있습니다. 첫째, 카메라를 꺼내 인증사진은 필수. 필수죠. 둘째, 젓가락을 들고 재빨리 닭다리를 사수할 것. 아, 맛있으니까. 마지막으로 필요한 건 뭐다? 숟가락. 누룽지까지 맛있게 해주면 완벽한 저녁 식사가 됩니다. 오, 잘 긁으시네요. 네.
지금 당장 달려가고픈 이곳의 인기 비결을 연관어를 통해 알아봤습니다. 첫 번째 연관어 공개합니다. 아, 어떤 데로 늦게 오면은 닭이 없어요. 한 번은 와서 못 먹고 다른 집으로 너무 아쉬워. 갔는데 역시 이 집하고는 맛이 달라요. 당일 공수, 당일 소진을 원칙으로 한정 수량만 판매한다는데요. 손님들한테 최선을 다해서 좋은 음식으로 대접하려고 이렇게 55마리만 한정해서 팔고 있습니다. 못 드신 분들한테 너무 죄송하죠. 죄송하지만 별다른 도리가 없습니다. 과정 하나부터 10까지 이야. 주인장의 손을 거치기에 이걸로 시작한다고요? 양을 줄여놓을 수밖에 심상치 않은데요? 없었죠. 인삼을 끓인 물에 닭을 목욕시켜 잡내를 잡아준 뒤 양파와 귤을 손질합니다. 또 한 번 목욕물을 준비하는 주인장. 재료가 달라요. 마늘, 목욕을 소금을 많이 넣고 해야 만드는 이것은 주인장표 천연 염지제. 여기에다 닭을 담궈서 8시간 정도 냉장고에 보관하는 겁니다. 숙성을 시켜요. 냉장고요? 그럼 잡내가 완전히 잡아진다는 것이죠. 잡내 제거는 물론 밑간까지 책임지는 주인장표 천연 염지제. 여기에 입수한 닭은 8시간가량 추위를 견뎌야만 드디어 뱃속을 채울 자격이 주어집니다. 찹쌀과 인삼, 마늘 등 건강한 재료로 속까지 든든하게 채워진 닭. 이제 드디어 준비가 끝난 건가 싶던 바로 그때 주인장의 정성은 아직 끝이 아닙니다. 닭에 바르는 이것의 정체는 바로 달걀물. 오, 닭이 먼저건 달걀이 먼저건 간에 굽기 전에 달걀물 먼저. 오, 독특하네. 그냥 굽는 닭보다 굉장히 좀 고소하고 좀 맛이 더 향이 좀 굉장히 좋은 것 같아요. 제가. 달걀물을. 한 마리 한 마리 정성을 다한 이 장작구이 통닭과 함께라면 몸도 마음도 따뜻해질 것 같은데요. 하루 딱 쉬운 5마리뿐이라니 서두르는 게 좋겠습니다. 두 번째 연관어 공개합니다. 장작을 빼놓고는 장작구이 통닭을 논할 수 없죠. 가게 한켠에 자리한 맛과 향의 비밀. 참나무 장작입니다. 참나무로 장작을 불을 피워서 열기로 그 닭을 구우면은 이 참나무 향이 은은하게 닭에 배어드는 것이죠. 와, 100% 참나무 장작만을 사용한다는 주인장. 장작을 쌓을 때도 나름의 규칙이 숨어 있죠. 이렇게 지그재그로 쌓아야만 화력이 지글지글 오래 유지된다는 것. 자, 드디어 닭을 구울 차례. 그런데 달랑 2줄? 에? 지금부터 전체 꽂아버리면은 물량이 빨리 나오니까 손님들이 와서 좀 식은 닭을 먹어야 되잖아요. 그래서 손님들 오는 시간에 맞춰서 굽기 위해서 조금 있으면 2줄, 3줄 더 올라갈 거예요. 한 번에 다 넣지 않는 것이 택시. 와. 이외에도 챙길 것이 또 있다고 합니다. 지금 현재 맨 윗닭은 지금 이제 빠져나와야 되고 다 익었으니까 그리고 이제 그 다음 닭 이 닭이 좀 더 익으면은 이걸 위로 올리고 또 밑으로 내리고 이렇게 자리바꿈을 해주는 거예요. 익은 정도에 따라 닭의 위치를 바꾸는 수고로움을 거쳐야만 비로소 완성되는 구릿빛 자태. 오, 진짜 꼼꼼하세요. 빛깔이 과연 완벽해요. 속까지 잘 익었을지. 와우, 잘 익었네요. 달궈둔 돌판에 찹쌀밥을 눌러 누룽지를 만든 뒤 노릇하게 익은 닭을 얹어주면 완성. 무조건 눌러야 뼈는 돼요. 익을수록 고기를 숙이고 닭은 익을수록 와. 맛있다. 지금 아까 밥에 들어왔을 때부터 이게 무슨 향인가 그랬더니 참나무 숲 향이었구나. 그래서 더 맛있나 봐. 日本ではこういう食べ方をしないすごい面白いです。 세 번째 연관어 공개합니다. 치킨에는 무가 진리라지만 이곳에선 무 대신 열무를 먹는 사람들. 닭고기 부드러운 닭이라 너무 좋은 궁합입니다. 찹쌀이랑도 잘 통닭과 어울리고. 좋은 궁합 자랑하는 열무김치 역시
직접 담근다는 사실. 직접 담그시는구나. 열무 하나도 아무거나 쓸 수 없죠. 이거는 태백 고냉지 열무예요. 굉장히 연하고 부드러우고 맛도 좋고 그래서 저희는 고냉지만 고집을 해서 사용하고 있습니다. 최고의 맛을 향한 주인장의 고집은 김치에서도 엿볼 수 있습니다. 한층 더 진한 맛을 원할 때 매콤한 치즈 불닭으로 스트레스까지 날려보내는데요. 요즘 스타일이네요. 네. 와, 치즈 맛있겠다. 쌀쌀한 가을밤, 쓸쓸함을 달래줄 최고의 음식. 금요일 날 딱 먹으면 딱 좋은 음식. 진짜. 기분 짱. 우리가 찾던 진짜 맛있는 장작구이 통닭.